이것도 통장이네, 통장. 아우, 서울 집값 왜 이렇게 비싸냐. 자취만 해도 월세 나가느라 허리가 휜다, 허리가 휘어. 에휴, 그러니까 내가 말했잖아요. 기숙사가 정답이라고. 기숙사? 내가 옛날에 다인실 써봤거든. 룸메이트가 콜 엇박 그러고 오는데 못 자겠어. 코를. 정박인 박자 맞춰서 자면 되거든. 그리고 불도 일괄소등 해가지고 한 번에 꺼져. 프라이버시가 1도 없어. 그럴 거면 야, 차박이 낫다, 차박이. 아, 그럼 근데 할래도 형이 차를 팔았잖아. 배 아픈 상처에 소금을 또 뿌리십니까?